2학년 친구들 만나서 반가워요. 여러분은 한여름 매미 소리를 들어본 적 있나요? 오늘은 색종이로 매미를 잡아볼 거예요. 시원하게 우는 매미 소리를 닮은 악기도 만들어서 연주해 봅시다. 선생님과 함께 만들 매미예요. 정말 귀엽죠? 준비물을 소개할게요. 색종이, 풀, 가위, 그리고 유성펜과 페트병, 그리고 페트병 속에 넣을 곡식 한 줌 정도가 필요합니다. 매미 접기를 해볼게요. 색종이를 먼저 삼각형 모양으로 접어주세요. 항상 종이 접기를 할 때는 손톱으로 꾹꾹 눌러서 반듯하게 접어줄 수 있도록 합니다. 그 다음으로 이렇게 세로로도 반을 접어주세요. 자, 가운데에 선이 생겼죠? 이제는 양 옆을 이 선에 맞춰서 올려 접어주세요. 마찬가지로 손톱으로 꾹꾹 눌러주세요. 자, 여기부터가 중요한데요. 매미의 날개 부분을 내려서 접어줄 거예요. 완전히 아래로 내려서 접는 게 아니라 살짝만 양옆으로 벌어지도록 내려 접어줍니다. 오른쪽 끝은 딱 맞춰서 내렸어요. 왼쪽도 똑같이 접어주세요. 날개가 살짝 벌어지게 접었습니다. 위에 있는 색종이 한 장도 내려 접어줄 건데요. 끝까지 내려 접는 게 아니라 살짝 여유를 두고 내려서 접어줄 거예요. 지금 접고 있는 부분이 매미의 등 부분이 되는 겁니다. 들어서 보면 이 정도만 여유 있게 내려서 접었어요. 남은 한 장도 내려서 접어주는데 이번에도 이 주황색 부분이 보이도록 조금 여유를 두고 접어주세요. 꾹꾹 눌러서 접고, 자, 이제 뒤집어 볼게요. 뒤집은 다음에 가운데 선에 맞춰서 양옆을 조금씩만 접어줄 거예요. 선에 딱 맞게 접으면 너무 날씬한 매미가 돼요. 살짝 통통하고 귀여운 매미를 만들기 위해서 가운데 여유를 두고 접어주세요. 이 정도. 왼쪽도 똑같이 접어주세요. 자, 됐으면 여기 풀을 발라서 떨어지지 않도록 붙여줄게요. 꾹꾹 눌러서 예쁘게 완성해주세요. 짠! 매미 모양이 완성되었습니다. 유성펜으로 매미의 눈과 입을 예쁘게 그려줄게요. 동글동글한 눈, 그리고 웃고 있는 입. 선생님은 속눈썹까지 그려봤어요. 어때요? 귀엽죠? 자, 이번엔 마라카스를 만들어 볼게요. 페트병을 깨끗하게 씻어서 준비해주세요. 선생님은 미리 색종이를 오려서 나무 모양을 만들어 놓았어요. 자, 색종이에 풀을 발라서 붙여주는데요.
테이프를 이용해서 붙이면 더 단단하게 붙일 수 있겠죠? 이렇게 나무 모양을 완성해 주었습니다. 자, 손으로 꾹꾹 눌러서 단단하게 붙여주세요. 자, 매미가 어디쯤 붙으면 예쁠까요? 선생님 여기쯤 붙여줄게요. 뒤에 풀을 발라서 마찬가지로 단단하게 붙여주세요. 테이프나 양면 테이프를 사용하면 더 좋아요. 이번에는 유성펜으로 그림을 그려볼게요. 선생님은 한여름에 쨍쨍 내리쬐는 이 햇님을 그려줄 거예요. 두꺼운 유성펜을 사용하면 더 선명하고 예쁜 그림을 그릴 수 있답니다. 자, 매미의 노랫소리를 표현하기 위해서 이렇게 파란색으로 음표도 그려보았어요. 노래를 부르는 것 같은 느낌이 나나요? 자, 이렇게 예쁘게 분홍색으로도 그려주었습니다. 자, 시간이 많으면 좀 더 예쁘게 꾸며줄 수 있겠죠? 자, 선생님은 그림을 다 그렸어요. 자, 이제 마라카스 안에 소리가 날 수 있도록 곡식을 넣어줄 건데요. 이렇게 색종이를 깔때기 모양으로 접어서 곡식을 넣으면 흘리지 않고 깔끔하게 넣을 수 있어요. 안에 들어가는 재료의 종류나 양에 따라서도 소리가 달라지기 때문에 여러분들이 좋아하는 소리를 찾아서 한번 넣어보세요. 다 완성된 뒤에는 이렇게 뚜껑을 닫아주면 됩니다. 자, 선생님은 완성했어요. 소리 한번 들어볼까요? 자, 이렇게 선생님의 마라카스가 완성되었습니다. 친구들, 오늘 수업도 재밌었나요? 여러분들이 만든 마라카스를 연주하면서 교과서 94쪽에 있는 매미의 노래도 신나게 한번 불러보세요. 그럼 우리는 다음에 또 만나요. 안녕!